บ่ว่าสิเป็นผู้หลักผู้ใหญ่ บ่ว่าสิเป็นเด็กน้อยล่ะ มองเห็น โอ้ย เณรคือยังนั่งจั่งซั้นจั่งซี้ สามารถเฮ็ดคือยังเณรเขาได้บ่ ตื่นตี 3 มานั่งทำวัตรตี 4 นี่ สามารถเฮ็ดได้บ่ สามารถเฮ็ดได้บ่ ก็มานั่งฉันข้าวคาบเดียว เฮ็ดกิจวัตรเหมือนพระหมดทุกอย่าง สามารถเฮ็ดได้บ่ นั่น มันเป็นจั่งซั้น ผู้เว้ากับผู้ลงมือเฮ็ดนี่มันต่างกันเด้ คือจั่งเฮาว่านั่นล่ะ การศึกษาเล่าเรียนในตำรับตำราที่เขียนไว้ เพิ่นบอกจั่งซั้นจั่งซี้ มันบ่สู้ลงมือเอง ลงมือเองมันได้รู้รสชาติจริง ถ้าผู้นั่งฟังซื่อๆ นี่ โอ้ย ลงทำวัตรตื่นตี 3 ลงทำวัตรตี 4 กระจอก ง่ายแท้ ง่ายแท้ ภาษาส่ำนี้มาสิเฮ็ดบ่ได้ พอเอาเข้าจริงเนี่ย โอ้ย นั่งง่วงเหงาหาวนอน แม่นบ่หั่นน่ะ นั่งง่วงเหงาหาวนอน ตื่นตี 3 นี่ก็ต้องอาการร่อแร่ ร่อแร่ ซึ่งอยากลุกแน่ บ่อยากลุกแน่ มันเป็นจั่งซั้น นี่คือการลงมือปฏิบัติจริง มันสิต่างกันจากการได้ยิน ต่างกันจากการได้ยิน ต่างจากการไปอ่าน ถ้าอ่านมาแล้ว ศึกษามาแล้ว บ่มาลงมือปฏิบัตินี่ มันก็บ่มีประโยชน์หยัง แมวตัวนี้มันก็คือมาดูดคักแท้ มันดูดผ้าเฮา มันว่ามันนมแม่มัน เปียกหมด โอ้ย แนวใดบุ